ఎస్ఎస్ రాజమౌళి డైరెక్షన్లో ఎన్టీఆర్, రామ్ చరణ్ మల్టీ స్టారర్ RRR రూపొందుతోంది. ఎన్టీఆర్ కొమరం భీం, రామ్ చరణ్ అల్లూరి సీతారామరాజుగా నటిస్తుండగా ఓ ప్రత్యేక పాత్రలో బాలీవుడ్ స్టార్ హీరో అజయ్ దేవగన్ నటిస్తున్నారు. ఎన్టీఆర్కు జోడీగా ఒలివియా మోరిస్, రామ్ చరణ్కు జోడీగా ఆలియా భట్ నటిస్తున్నారు. ఈ మూవీ ప్రారంభం నుంచే RRR పేరుతో షూటింగ్ జరుపుకుంటోంది. ఈ మూవీ టైటిల్కు సంబంధించి చిత్ర యూనిట్ ఓ టైటిల్ను రిజిస్టర్ చేసింది. రఘుపతి రాఘవ రాజారాం అనే టైటిల్ని ఎంపిక చేసినట్టు తెలుస్తోంది. ఈ టైటిల్నే ఫైనలైజ్ చేస్తారా లేదంటే మరో టైటిల్ను ఎంపిక చేస్తారో తెలియాలంటే మరికొన్ని రోజులు ఆగాల్సిందే. రామ్ చరణ్ జన్మదినం పురస్కరించుకొని మార్చి 27న రామ్ చరణ్కు సంబంధించిన ఫస్ట్ లుక్ను, అలాగే మూవీకి సంబంధించిన టైటిల్ను అనౌన్స్ చేసే అవకాశాలు ఉన్నాయంటున్నాయి ట్రేడ్ వర్గాలు. 400 కోట్ల భారీ వ్యయంతో డివివి దానయ్య ప్రతిష్టాత్మకంగా నిర్మిస్తున్నారు. ఈ మూవీ వచ్చే ఏడాది జనవరి 8న విడుదలవుతోంది. ఇక్కడితో ఈ వీడియో మరో వీడియోలో కలుద్దాం. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం బెల్ ఐకాన్ నొక్కండి. ప్లీజ్ సబ్స్క్రైబ్.